台語字真趣味，鄉親啊，茫茫渺渺，台語按呢寫，茫茫渺渺，難以預料，難以捉摸，沒有把握，沒有頭緒，感覺無希望，無方向，台語攏會使用茫茫渺渺來形容。我對未來感覺茫茫渺渺，無一个明確的方向。頭家人做決策，茫茫渺渺，無一个定調，是叫下跤手人欲按怎做代誌才好。你猶少年，路猶真長，毋通規工按呢茫茫渺渺，過一工算一工。伊講伊真後悔，當年踏入著𨑨迌界，就按呢茫茫渺渺過一生，這擺食老食的毋成樣。有一句俗語：水清無魚，人精無友，越巧越了，死甲茫茫渺渺。水傷清氣，魚仔無法度生存；人傷奸巧，無人欲佮伊做朋友。真濟時陣是聰明反被聰明誤，死得不明不白。有時陣人傷巧，巧無佇遐去，按怎予處理掉都毋知。就是咧苦勸著世間人，人生在世難得糊塗，面對著人世間種種的紛擾，莫傷計較，嘛莫自作聰明，會當換一个角度，用平實、輕鬆、寬容的態度來面對。今仔日的台語字，茫茫渺渺，實在真趣味。